밥도 제 시간에 못 먹게 생겼네. 반바가지만 해야 반바가지? 사장님 반바가지. 다 이거 하면 될 것 같은데? 자, 위로 올라가야 되는 거 아니야? 여기로 가면 돼, 여기로. 저 봐봐. 그러니까 아까 올라갔다 왔잖아요. 차 하나 더 해야 되나? 밥도 못 먹어. 안 먹어 힘들어.
됐어? 올라가. 거기다 그냥 걸어요. 거기, 핸들. 예, 거기. 아이고, 씨발. 아니, 포크레인 받으실 거요? 장비로. 아이, 직타로 이렇게 슬쩍 내리면 가요. 밥 먹여야지. 환장하겠네, 씨발. 바통 보지, 씨발. 몇 시야, 씨발, 지금. 11시. 이거 언제 쳐, 이거, 씨. 환장하겠군. 아, 나 공도 싫어. 사진 찍었어요? 유튜버예요. 에? 유튜버 한다고. 아, 유튜버요? 유튜버!
왔어? 그래요. 이리 가면 저래. 아, 잠깐요. 야, 잠깐요. 빨리빨리 나 좀 전화하시지. 아, 공투. 아, 공투 싫어. 지랄 들어가네. 씨발. 저기 뭐요? 방송 분량은 나오는데 배가 고프다.
가라 이거지. 응? 가라 이거요. 주댕이. 또 가라. 뭐냐. 자! 야, 뒤로 나가. 뒤로. 아야, 몇 바가지 안 남았어. 아, 여기 다 나와. 이렇게 풀티가 있까지. 이거 몇 바꾸야 되는데? 이게 몇 바가지 안 남았다니까? 몇 바가, 뭐, 바가지로 할 수가 있어야지. 여기 젓갈 빼면 돼. 빼. 한차 가지고 있어. 30분 있더네. 난 그래도 직타가 좋아.
씨발 30분. 달달달달달달. 비교해잖아 이 새끼들아. 이씨. 뭐라는 게, 이 씨발. 거의 다 보시오. 따라락 따라락 소리 나잖아. 몇 대 와야 돼, 오늘? 몇 대 와야 돼? 지금 뭔가 안 돼, 이제. 오후에 있다 보니까. 이거 다못 나와. 그래요, 뭐 시간이 많이 걸리는구만. 네, 이거 다못 나와. 2시 넘었는데, 4시. 차선이 너무 늦어. 아, 네, 많이 나와요. 다 나왔어. 아, 좀 한바가지. 아니요? 한 바가지.
조금 남았는데 한 바가지만 주고 가야겠다 구차에서. 아, 밸브를 더 열어야지. 그래도 이건 바가지라도 크네, 작은 거. 아이고, 작은 걸로 뭐, 그거 말도 이게 속 터져갖고 무대요. 아이고, 저도 속 터지고, 막, 사장님, 속 터지고. 그러니까. 이거 한참하는 몇 나는, 씨발, 트랙터로도 해봤어. 에? 트랙터로도 해봤다고. 환장이야, 환장이야. 여기, 저기, 아스콘, 여기 사장님들 막, 사람을 본다니까. 여기 조심해. 빨리 한 차라도 줘야 돈 버는 다 탕뜨기라. 다 탕뜨기잖아. 상식이네. 한 탕에 6만원씩. 우님. 그 다음 뭐, 누배 상관없이요? 상관없어. 일루베를 갖고 와도 되고. 그런데 요즘 얼마씩 한 차에? 한 차에 루베당 한 10만원? 10만원이요? 떼면 많이 들어가는 거는 또 틀리지. 많이 올랐네. 저기 다리 같은 거, 교각 같은 거 치는 거는 한 1만원 얼마 나올걸? 일루베당? 11만원. 네. 그 아파트 짓는 거는 그런 건 한 9만원에서 10만원? 10만원이요? 거의 10만원대요. 루베당. 일반 이런 건 얼마야, 이런 거? 이게 지금 2일짜리 같은데? 세면 그 대합이? 슈퍼만 사요? 이것도 10만원대 다 나와. 거의 세면 값이 많이 올라온 거예요. 오래, 자갈, 뭐 호나제 이런 게 안 오르는 게 없으니까. 수고하세요.